소리듣기 명상법. 2~3년 전에 제가 직접 실천하여 도움이 되었던 소리듣기 명상법을 소개합니다. 유튜브 본문을 듣거나 법사님이나 스님의 본문을 들을 때 내용을 이해하거나 분석하려 하지 않고 오직 소리만 듣는 수행법입니다. 말의 뜻을 따라가지 않고 들리는 순간 그대로 흘려보냅니다. 글자 하나로 듣든 단어 하나로 듣든 한 문장으로 듣든 자신의 편한 방식으로 하시면 됩니다. 중요한 것은 소리 듣기에 집중하는 것입니다. 생각이 올라오면 생각을 따라가지 말고 소리 듣기에 집중합니다. 집중이 흐트러져도 괜찮습니다. 알아차리는 순간 다시 소리 듣기로 돌아오면 됩니다. 언제 하면 좋을까요? 자신이 가장 집중이 잘 되는 시간을 선택하여 하시면 됩니다. 저는 새벽 시간을 주로 활용했고 법문이 있는 날에는 센터에서 스님 법문을 들으며 소리 듣기를 했습니다. 처음에는 하루 10분 정도로 시작하여 점차 시간을 늘렸고 나중에는 2시간 동안 하기로 했습니다. 무엇보다 중요한 것은 꾸준함입니다. 한번 시작했다면 최소 한 달 정도는 지속해 보시길 권합니다. 제가 이 수행을 시작한 이유는 말에 쉽게 끌려가고 혼자 생각 속에 빠지는 습관이 매우 강했기 때문입니다. 그 습관을 조금이라도 벗어나고 싶은 마음에서 시작했습니다. 저 경우에는 약 2달쯤 지나면서 변화가 느껴졌습니다. 생각에 빠져있는 시간이 눈에 띄게 줄었고 말에 끌려가는 일도 많이 줄어들었습니다. 또 하나 기억에 남는 변화가 있었습니다. 저는 파킨슨 병으로 인해 악몽을 자주 꾸고 잠꼬도 심한 편이었습니다. 소리듣기 명상을 약 3개월 정도 꾸준히 했을 때 꿈을 거의 꾸지 않았고 깊이 잠드는 시간이 길어졌고 한동안 잠꼬대도 거의 하지 없었습니다. 이 변화는 약 3개월 정도 이어졌습니다. 물론 이것이 듣기 명상 때문이라고 단정할 수는 없습니다. 다만 저에게 이런 변화가 실제로 있었습니다. 지금 명상을 예전처럼 하지 않아도 악몽은 많이 줄었고 편안한 꿈을 꾸며 잠꼬대도 훨씬 부드러워졌습니다. 생각에 쉽게 끌려가는 분이나 생각이 많은 분이면 한 번쯤 꾸준히 실천해 보시길 권해 드립니다. 생각을 억지로 없애려 하기보다 소리 하나에 마음을 흘려보내는 것만으로도 우리의 의식은 조금씩 고요해질 수 있습니다. 감사합니다. 구독과 좋아요는 자비의 실천입니다. 생각을 일으키는 바로 이 순간, 알아차리는 바로 이 순간, 이 순간이 수행입니다. 성불하십시오.